Purusha Satendraya Ajoshe Vendraya Pratishya Namo Venkatesaya Satamanambhavati Karikramaniki Swagatam Putinaroju, Pelliroju, Shastipurti, Grahapravesam Tatra Subhasantar Bhalalo, Bhaktulaku, Tirumala Tirupati Devasthanamala, Achaka Swamalachi, Alaya Pranganam Nundi, Asrinivasuni Mangala Sisilupande, Karikramame, Satamanam Bhavati. Naham vasami vaikunthe nayogi hridaye ravau madbhatta yatra gayanti tatra tishthami narada tatra tishthami Narada Satamanam Bhavati Machinari Papa Amuluku Putinaro Subhakankshalanu Govindani Asisilanu Andenchmantu Amarajita Nana Yakaya Kamam Nundi Kortunaro Janmadina Subhakankshalanu Deva Devuni Divyasisilanu Mamanamudu Deva Harshaku Andenchandi Antu Amma Tataya Durga Venkateswara Ravu Amma Nanna Vrastunnaru Ee roju Machinari Bhavana Sanviki Janmadina Subhakankshalanu Achyutini Divyasisilanu Andinchandi Antu Amma Swati Nana Mahender Nanamma Tataya Amma Sikindrabad Nundi Kortunnaru Ee roju Ma Abbayi Mahesh Reddy Ki Janmadina Subhakankshalanu Deva Devuni Asisilanu Andinchamantu Amma Kirti Nana Suresh, Kutuma Sabhilu, Satyavedunundi Vrastunnaru. Ee roju Ma Papa Tanmayiniki, Putinaro Subhakankshalanu, Brahmanda Naikuni Asisilanu, Andinchandi, Antu, Amma Sunita, Nana Nagaraju, Kutuma Sabhilu Vrastunnaru. Ma Chinnari Papa Nakshatraku, Putinaro Subhakankshalanu, Sri Venkateswara Swamivari Asisilanu, Andinchandi, Antu. Amma Swati, Nana Surya Prata, Nanamma, Amamma, Tatayalu, Mariyu Kutuma Sabhyulu Kortunnaru. Ee roju Putinaroju Jarupukuntunna Meeku, Sri Venkateswara Bhakthi Channel Tarapuna, Subhakankshalanu, Malayappa Swamivari Devanalanu Andistunnam. Ee roju Putinaroju Jarupukuntunnatuvanti Mee Andariki, Vaikunthanathuni, Divyasisulanu Andajestu. Satan Jeeva Sarada Vardhamana Ityabhinigamo Bhavati Satamiti Satandi Irghamayuhu Marutayena Vardhayanti Satamena Meva Satatmanam Bhavati Satamanantam Bhavati Satamaiswaryam Bhavati Satamiti Satandi Irghamayuhu Mamai Hamsikaku Putinaro Subhakankshalanu Deva Devuni Asisilanu Andinchamantu Amma Sravanti Nana Sujit Kumar Kutuma Sabhyulu Narsarao Petanundi Vrastunnaru Janmadina Subhakankshalanu, Brahmanda Naikuni Divyasisulanu, Ma Manamudu Charatku Andinchandi, Antu, Amma Vani, Nana Balaji, Amma Saroja, Chituru Nundi Kortunnaru. Ee roju Ma Devanshu Saiki, Putinaroju Subhakankshalanu, Sripati Divyasisulanu, Andinchamantu, Amma Hemavati, Nana Gnanasekhar, Nanamma, Tatayya, Kutuma Sabhyulu Vrastunnaru. Ee roju Ma Ammayi Ramya Priyaku Putinaroju Subhakankshalanu Deva Devuni Asisulanu Andinchandi Antu Nana Narasayya Amma Savitri Guduru Nundi Kortunnaru. Ee roju Ma Babu Sumanyuku Putinaroju Subhakankshalanu Anjana Dhruvasuni Divyasisulanu Andinchandi Antu Amma Soumya Nana Srikant Kutuma Sabhyulu Tiruvannur Nundi Kortunnaru. Ee roju Putinaroju Jarupukuntunna Meeku Sri Venkateswara Bhakthi Channel Tarapuna Subhakankshalanu Ananda Nilayani Subhasisulanu Andistunnam. Ee roju Putinaroju Jarupukuntunna Mee Andariki Kaliyuga Pratyaksha Daivam Sri Govindana Subhasisulu Kalagalani Korukuntu
नवो नवो भवति जायमानो नान् के दुर्षशामे चक्रे भागं देवे भ्यो विदधाश्चायंच चंद्रमाश्चरति दीर्घमायुः। అమెరికాలో పుట్టినరోజు జరుపుకుంటున్న మా మనుమడు సాయి కృష్ణకు శుభాకాంక్షలను, గోవిందుని ఆశీస్సులను అందించమంటూ నానమ్మ రమాణిబాయి, తాతయ్య జనార్దనం, కుటుంబ సభ్యులు చెన్నై నుండి వ్రాస్తున్నారు. ఈరోజు మా అమ్మాయి లయ మానసకు జన్మదిన శుభాకాంక్షలను, ఏడుకుంటల స్వామివారి దివ్యాశిస్సులను అందించమంటూ అమ్మ నిర్మల, నాన్న హరి, అమ్మమ్మ కొండమ్మ, కుటుంబ సభ్యులు చెన్నై నుండి కోరుతున్నారు. ఈరోజు మా బాబు గుణదర్శన్ కు పుట్టినరోజు శుభాకాంక్షలను, శ్రీవారి ఆశీస్సులను అందించమంటూ అమ్మ భార్గవి, నాన్న పాండురంగ, నానమ్మలు, తాతయ్యలు, కుటుంబ సభ్యులు చిత్తూరు నుండి కోరుతున్నారు. మా మనమరాలు గోపిక ప్రియకు జన్మదిన శుభాకాంక్షలను, మలయప్ప స్వామివారి దివ్యాశిస్సులను అందించండి అంటూ అమ్మ భ్రమరాంబ, నాన్న అశ్విని కుమార్ హైదరాబాద్ నుండి వ్రాస్తున్నారు. పుట్టినరోజు శుభాకాంక్షలను, ఏడుకొండల స్వామివారి దివ్యాశిస్సులను మా కుమార్తె అన్నపూర్ణేశ్వరికి అందించండి అంటూ అమ్మ యశోద, నాన్న గజేంద్ర, తాతయ్య, నానమ్మ బంధువులు కృష్ణగిరి నుండి వ్రాస్తున్నారు. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, వజ్రమకట ధరుని శుభాశిస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకుంటున్నటువంటి వారందరికీ శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి వారి దివ్య ఆశీస్సులు ఉండాలని కోరుకుంటూ, ఉర్జాస్మహవ్యేర్ణమసోమ సద్య మిత్రం దేవన్ మిత్రదేవన్నాస్తు అనురాధాన్ అభిషా వర్ధయంతః సతందేవేమ శరదస్య వీరాః. ఈ ఫోటోలోని మా కుమార్తె దీక్షితకు పుట్టినరోజు శుభాకాంక్షలను, దేవదేవుని ఆశీస్సులను అందించమంటూ రాయదుర్గం నుండి అమ్మ ప్రభావతి, నాన్న కుమార్ వ్రాస్తున్నారు. ఈరోజు మా అతిథి అనఘలకు జన్మదిన శుభాకాంక్షలను, అచ్యుతుని దివ్యాశిస్సులను అందించమంటూ అమ్మ, నాన్న, మామయ్యలు, అత్తయ్యలు, అమ్మమ్మ, నానమ్మ, కుటుంబ సభ్యులు వికారాబాద్ నుండి వ్రాస్తున్నారు. ఈరోజు మా పాప లాస్యప్రియకు పుట్టినరోజు శుభాకాంక్షలను, మలయప్ప స్వామివారి దివ్యాశిస్సులను అందించండి అంటూ అమ్మ రోజా, నాన్న విజయ్ కుమార్, కుటుంబ సభ్యులు కోరుతున్నారు. మా పాప గోపి శరణ్యకు జన్మదినోత్సవ శుభాకాంక్షలతో పాటు బ్రహ్మాండ నాయకుని దివ్యాశిస్సులను అందించండి అంటూ అమ్మ శ్రీలక్ష్మి, నాన్న గణపతి నాయుడు, కుటుంబ సభ్యులు బెంగళూరు నుండి వ్రాస్తున్నారు. పుట్టినరోజు శుభాకాంక్షలను, వైకుంఠవాసుని ఆశీస్సులను మా బాబు దీక్షిత్ కు అందించండి అంటూ అమ్మ నాగశ్రీ, నాన్న అనిల్ కుమార్, కుటుంబ సభ్యులు మైసూర్ నుండి వ్రాస్తున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, పద్మావతి వల్లభుని దివ్యాశిస్సులను అందిస్తున్నాం. ఈ రోజు జన్మదినోత్సవం జరుపుకుంటున్న మీ అందరికి ఏడుగుండల వాడి దివ్యాశిస్సులు కలగాలని కోరుకుంటూ, శ్రీరువర్చస్వమాజుష్యమారోగ్యమావీధా శోభామాణం మహీయతే ధాన్యం ధనం పశుం బహుపుత్ర లాభం శత సంవత్సరం దీర్ఘమాయుః. మా బాబు అమర వెంకట గణేష్ కు పుట్టినరోజు శుభాకాంక్షలను, దేవదేవుని ఆశీస్సులను అందించమంటూ అమ్మ పూర్ణిమ, నాన్న రమేష్ కుమార్ నెల్లూరు నుండి కోరుతున్నారు. నామల స్వామివారి దివ్యాశిస్సులను, జన్మదిన శుభాకాంక్షలను మా కుమార్తె సుభదకు అందించండి అంటూ అమ్మ శోభ, నాన్న రవికాంత్, నానమ్మ, తాతయ్య, అమ్మమ్మ, కుటుంబ సభ్యులు కోరుతున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మా పూర్ణ కౌశిక్ దుర్గాకు జన్మదినోత్సవ శుభాకాంక్షలతో పాటు బ్రహ్మాండ నాయకుని దివ్యాశిస్సులను అందించండి అంటూ అమ్మ తులసి, నాన్న వాసుబాబు తణుకు నుండి కోరుతున్నారు. ఈరోజు మా కుమార్తె వైష్ణవికి జన్మదినోత్సవ శుభాకాంక్షలను, శ్రీవారి దివ్యాశిస్సులను అందించండి అంటూ అమ్మ నాగజ్యోతి, నాన్న దయానంద్, తాతయ్య, కుటుంబ సభ్యులు సికింద్రాబాద్ నుండి కోరుతున్నారు. ఈరోజు మా జ్యోత్స్నకు జన్మదినోత్సవ శుభాకాంక్షలను, అంజనా త్రివాసుని దివ్యాశిస్సులను అందించండి అంటూ అమ్మ ఈశ్వరమ్మ, నాన్న నాగేశ్వరరావు, నానమ్మ, కుటుంబ సభ్యులు, బంధుమిత్రులు వ్రాస్తున్నారు. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, గరుడ ధ్వజుని దివ్యాశిస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకుంటున్నటువంటి మీ అందరికీ కళ్యాణ వెంకటేశ్వర స్వామి దివ్య ఆశీస్సులు ఉండాలని కోరుకుంటూ, వృద్ధాస్వ హవ్యై నమసోమ సద్య మిత్రం దేవం మిత్రదే ఎన్నో అస్తు
మా అబ్బాయి భరద్వాజ్ కు పుట్టినరోజు శుభాకాంక్షలను శ్రీవారి దివ్యాశిస్సులను అందించమంటూ అమ్మ రోజ్ నాన్న లోకేశ్వరన్ తిరువళ్ళూరు నుండి వ్రాస్తున్నారు. ఈరోజు మా కుమార్తె హర్షితకు జన్మదిన శుభాకాంక్షలను మలయప్ప స్వామివారి దివ్యాశిస్సులను అందించమంటూ అమ్మ వందన, నాన్న భాస్కర్ కుటుంబ సభ్యులు హైదరాబాద్ నుండి వ్రాస్తున్నారు. ఈరోజు మా అబ్బాయి కళ్యాణ చక్రవర్తికి పుట్టినరోజు శుభాకాంక్షలను వెంకన్న దివ్యాశిస్సులను అందించమంటూ బళ్ళారి నుండి అమ్మ చిన్నమ్మ, నాన్న వల్లప్ప కోరుతున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మా అమ్మ రజనికి శుభాకాంక్షలను అంచనా ధ్రువాసుని దివ్యాశిస్సులను అందించండి అంటూ కుమార్తెలు గాయత్రి, కృష్ణశ్రీ కుటుంబ సభ్యులు, బంధువులు అన్నవరం నుండి వ్రాస్తున్నారు. ఈరోజు మా మనమరాలు భవ్య మనస్వినికి జన్మదినోత్సవ శుభాకాంక్షలను, వైకుంఠవాసుని ఆశీస్సులను అందించండి అంటూ అమ్మ శ్రీసాయి భవానీ, నాన్న కళ్యాణ చక్రవర్తి కుటుంబ సభ్యులు హైదరాబాద్ నుండి వ్రాస్తున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీ అందరికీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు వెంకటాచలపతి శుభాశీస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకుంటున్నటువంటి మీ అందరికీ వైకుంఠనాథుని దివ్యాశిస్సులను అందజేస్తూ శతం జీవ శరదో వర్ధమాన ఇత్యభి నిగమో భవతి శతమితి శతం దీర్ఘమాయుః మరుతయేనా వర్ధయంతి శతమేనమేవ శతాత్మానం భవతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీర్ఘమాయుః. అమెరికాలో ఉన్న మా కుమారుడు అరుణ్ కుమార్, కోడలు దీప్తి దంపతులకు పెళ్లిరోజు శుభాకాంక్షలను, వైకుంఠవాసుని దివ్యాశిస్సులను అందించండి అంటూ అమ్మ, నాన్న, అత్తయ్య, మామయ్య, కుటుంబ సభ్యులు, బంధుమిత్రులు చిలకలూరుపేట నుండి వ్రాస్తున్నారు. కోనేటి రాయిని ఆశీస్సులను, వివాహ దినోత్సవ శుభాకాంక్షలను మా అక్క భార్గవి, బావ నాగేంద్ర ప్రసాద్ దంపతులకు అందించండి అంటూ తమ్ముడు సాయి ప్రకాష్ కుటుంబ సభ్యులు మదనపల్లి నుండి కోరుతున్నారు. ఈరోజు మా మోహన్ వర్ధినీలకు పెళ్లిరోజు శుభాకాంక్షలను, నామాల స్వామివారి దివ్యాశిస్సులను అందించండి అంటూ అమ్మ లక్ష్మమ్మ, మామయ్య, అక్కయ్య, బావ కుటుంబ సభ్యులు నెల్లూరు నుండి కోరుతున్నారు. ఈ ఫోటోలో ఉన్న మా కుమార్తె సరస్వతి, అల్లుడు ఉమేష్ భాను దంపతులకు పెళ్లిరోజు శుభాకాంక్షలను, ఏడుకొండల స్వామివారి దివ్యాశిస్సులను అందించండి అంటూ అమ్మ లక్ష్మి, నాన్న భాస్కర్ కుటుంబ సభ్యులు కడప నుండి వ్రాస్తున్నారు. ఈరోజు మా చెల్లాయి నాగమణి, బావ జయప్రసాద్ దంపతులకు పెళ్లిరోజు శుభాకాంక్షలను, అచ్యుతిని దివ్యాశిస్సులను అందించండి అంటూ ఏలూరు నుండి అన్నయ్యలు, సాయి, మార్కండేయులు వ్రాస్తున్నారు. ఈరోజు వివాహ దినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, తిరుమల వాసుని దివ్యాశిస్సులను అందిస్తున్నాం. ఈరోజు పెళ్లిరోజు జరుపుకుంటున్నటువంటి ఈ దంపతులకి శ్రీ అలర్మేల్ మంగా పద్మాపతి సమేత వెంకటేశ్వర స్వామి కృపాకటాక్షాలు కలగజేస్తూ రాజాజిరాజాయ ప్రజ్ఞ సాఘినే నమో వజం వై ఏ శ్రవణాయ కన్మహే సమేకమకమాజమక్ష్యం కామేశ్వరో వై ఏ శ్రవణో దదాతు కుబేరాయ వై శ్రవణాయ. మా అమ్మ అంజనాదేవికి పుట్టినరోజు శుభాకాంక్షలతో పాటు సుదర్శన చక్రధారి శుభాశీస్సులను అందించమంటూ కుమారుడు భువన చంద్ర, కుటుంబ సభ్యులు నర్సరావుపేట నుండి వ్రాస్తున్నారు. అమెరికాలో పుట్టినరోజు జరుపుకుంటున్న మా అరుణ్ కుమార్ కు శుభాకాంక్షలను, గోవిందుని ఆశీస్సులను అందించండి అంటూ అమ్మ నాగమణి, నాన్న శివకుమార్ కుటుంబ సభ్యులు చిలకలూరుపేట నుండి కోరుతున్నారు. పుట్టినరోజు శుభాకాంక్షలను, ఏడుకొండల స్వామివారి దివ్యాశిస్సులను మా నాన్న సుజిత్ కు అందించండి అంటూ కుమార్తెలు గీతిక, ఎస్ఎస్వి, అమ్మ, నాన్న, భార్య వినయ కుటుంబ సభ్యులు కోరుతున్నారు. ఈరోజు మా అమ్మ సీతామహాలక్ష్మికి జన్మదిన శుభాకాంక్షలను, దేవదేవుని ఆశీస్సులను అందించండి అంటూ కుమారులు సురేష్, రాజేష్, శ్రీనివాస్ కుటుంబ సభ్యులు విజయవాడ నుండి కోరుతున్నారు. ఈరోజు మా కృష్ణమోహన్ కు జన్మదినోత్సవ శుభాకాంక్షలతో పాటు వైకుంఠవాసుని ఆశీస్సులను అందించండి అంటూ అమ్మ ధనలక్ష్మి, నాన్న వెంకటేశ్వరరావు మరియు శ్రీమతి దీప్తి హైదరాబాద్ నుండి కోరుతున్నారు.
ఈ రోజు పుట్టినరోజు జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను ఆ కమలనాభుని దివ్యాశిస్సులను అందిస్తున్నాం. ఈ రోజు పుట్టినరోజు జరుపుకుంటున్న మీ అందరికీ కలియుగ ప్రత్యక్ష దైవం శ్రీ గోవిందుని శుభాశీస్సులు కలగాలని కోరుకుంటూ నవో నవో భవతి జాయమానో నాన్ కేతుర్షషా మే చక్రే భాగం దేవేభ్యో విదధాశ్చాయం చ చంద్రమాశ్చరతి దీర్ఘమాయుః. లండన్ లో పుట్టినరోజు జరుపుకుంటున్న మా కుమార్తె వేదవతికి శుభాకాంక్షలను అంజనా తిరువాసుని దివ్యాశిస్సులను అందించమంటూ అమ్మ రాజ్యలక్ష్మి నాన్న పార్వతీశం కుటుంబ సభ్యులు విజయవాడ నుండి కోరుతున్నారు. ఈ రోజు జన్మదినోత్సవం జరుపుకుంటున్న మా కుమార్కు శుభాకాంక్షలను పద్మావతి వల్లభుని ఆశీస్సులను అందించండి అంటూ స్నేహితులు రాజేంద్ర ప్రసాద్, ప్రశాంత్, లోకేష్ ఇతర కుటుంబ సభ్యులు హైదరాబాద్ నుండి వ్రాస్తున్నారు. మా అబ్బాయి శ్రీనివాస్ కు జన్మదిన శుభాకాంక్షలను, గోవిందుని ఆశీస్సులను అందించండి అంటూ విశాఖపట్నం నుండి గోవిందరావు కుటుంబ సభ్యులు, బంధుమిత్రులు కోరుతున్నారు. ఈ రోజు మా అమ్మ గౌరీకి జన్మదినోత్సవ శుభాకాంక్షలను, సప్తగిరీసుని ఆశీస్సులను అందించమంటూ కుమారులు, కోడళ్లు, భర్త సింహాద్రి కుటుంబ సభ్యులు వ్రాస్తున్నారు. మా నాన్న రమేష్ చైతన్యకు జన్మదిన శుభాకాంక్షలను, ఏడుకొండల స్వామివారి దివ్యాశిస్సులను అందించండి అంటూ కుమారులు శ్రీ వల్లభ్, శ్రీ విరాట్ కుటుంబ సభ్యులు, బంధుమిత్రులు బెంగళూరు నుండి కోరుతున్నారు. ఈ రోజు పుట్టినరోజు జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు సప్తగిరీసుని శుభాశీస్సులను అందిస్తున్నాం. ఈ రోజు పుట్టినరోజు జరుపుకుంటున్నటువంటి వారందరికీ శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి వారి దివ్య ఆశీస్సులు ఉండాలని కోరుకుంటూ పుట్టినరోజు శుభాకాంక్షలను, వెంకన్న దివ్యాశిస్సులను మా కుమార్తె ఉమామహేశ్వరికి అందించండి అంటూ అమ్మ కౌసల్య, నాన్న తిక్కన్న కుటుంబ సభ్యులు హైదరాబాద్ నుండి వ్రాస్తున్నారు. ఈ రోజు పుట్టినరోజు జరుపుకుంటున్న మా అమ్మ భవానీకి శుభాకాంక్షలను, పద్మావతి వల్లభుని ఆశీస్సులను అందించండి అంటూ విజయనగరం నుండి కుమారుడు శివప్రసాద్ కుటుంబ సభ్యులు వ్రాస్తున్నారు. మా కుమారుడు సోమశేఖర్ కు జన్మదిన శుభాకాంక్షలను, అంజనా తిరువాసుని దివ్యాశిస్సులను అందించమంటూ అమ్మ ప్రభావతి, భార్య కీర్తి కుటుంబ సభ్యులు, బంధుమిత్రులు బంగారుపాలెం నుండి కోరుతున్నారు. ఈ ఉత్తరం విశాఖపట్నం నుండి వ్రాశారు. ఈ రోజు మా శ్రీవారు శ్రీనివాస్ కి జన్మదిన శుభాకాంక్షలను, సప్తగిరీసుని దివ్యాశిస్సులను అందించమంటూ రమాదేవి కుటుంబ సభ్యులు వ్రాస్తున్నారు. ఈ రోజు మా మనవడు సుందర్ కు పుట్టినరోజు శుభాకాంక్షలను, శ్రీవారి ఆశీస్సులను అందించండి అంటూ తాతయ్య, అమ్మమ్మ కుటుంబ సభ్యులు కోరుతున్నారు. ఈ రోజు పుట్టినరోజు జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, కళ్యాణ వెంకటేశ్వర స్వామి వారి ఆశీస్సులను అందిస్తున్నాం. ఈ రోజు పుట్టినరోజు జరుపుకుంటున్నటువంటి మీ అందరికి కళ్యాణ వెంకటేశ్వర స్వామి దివ్య ఆశీస్సులు ఉండాలని కోరుకుంటూ వృద్ధాస్వహవ్యై నమ సోమ సద్య మిత్రం దేవం మిత్రదే ఎన్నో అస్తు అనురాధాన్ హవిషా వర్ధయంత సదంజీవే మసరద సవీరా. మా కుమార్తె అమల, అల్లుడు కళ్యాణ చైతన్యలకు వివాహ దినోత్సవ శుభాకాంక్షలను, వెంకన్న దివ్యాశిస్సులను అందించమంటూ అమ్మ సరస్వతి, నాన్న గోపాలకృష్ణమూర్తి కుటుంబ సభ్యులు విశాఖపట్నం నుండి వ్రాస్తున్నారు. కోనేటి రాయిని ఆశీస్సులతో పాటు పెళ్లిరోజు శుభాకాంక్షలను మా అమ్మ సూర్యభాస్కరం, నాన్న వెంకటేశ్వర శర్మలకు అందించండి అంటూ కుమారులు, కోడళ్లు, కుమార్తెలు, అల్లుళ్ళు కుటుంబ సభ్యులు హైదరాబాద్ నుండి వ్రాస్తున్నారు. ఈ రోజు వివాహ దినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, శ్రీదేవి భూదేవి సమేత శ్రీనివాసుని శుభాశీస్సులను అందిస్తున్నాం. ఈ రోజు పెళ్లి రోజు జరుపుకుంటున్నటువంటి ఈ దంపతులకి శ్రీ అలర్మేల్ మంగా పద్మాపతి సమేత వెంకటేశ్వర స్వామి కృపాకటాక్షాలు కలగజేస్తూ రాజాదిరాజాయ ప్రజ్ఞ సాఘినే నమో వజం వై ఏ శ్రవణాయ కన్మహే సమేకమకమాజమక్ష్యం కామేశ్వరో వై ఏ శ్రవణో దాతు కుబేరాజ వై శ్రవణాయ మహారాజాయ నమః. మా బాబాయ్ చంద్రశేఖర్ కు పుట్టినరోజు శుభాకాంక్షలను, బ్రహ్మాండ నాయకుని ఆశీస్సులను అందించమంటూ
కుమార్తె లాస్య కుటుంబ సభ్యులు పుదిపట్ల నుండి కోరుతున్నారు. జన్మదిన శుభాకాంక్షలను బ్రహ్మాండ నాయకుని దివ్యాశిస్సులను మా కుమార్తె సుప్రియకు అందించండి అంటూ అమ్మ మల్లేశ్వరి, నాన్న రాజనర్సు, కుటుంబ సభ్యులు మంచిర్యాల నుండి కోరుతున్నారు. ఈరోజు మా కుమారుడు కోటేశ్వరరావుకు పుట్టినరోజు శుభాకాంక్షలను, అచ్యుతిని ఆశీస్సులను అందించమంటూ అమ్మ ప్రభావతి, నాన్న సిద్ధయ్య, కుటుంబ సభ్యులు కోరుతున్నారు. ఈరోజు మా అబ్బాయి ప్రేమ్ కుమార్ కు జన్మదినోత్సవ శుభాకాంక్షలను, శ్రీపతి దివ్యాశిస్సులను అందించండి అంటూ అమ్మ హేమ, నాన్న లక్పతి, కుటుంబ సభ్యులు నిజామాబాద్ నుండి కోరుతున్నారు. ఈరోజు మా బాబు భువనేష్ కుమార్ కు జన్మదిన శుభాకాంక్షలను, గోవిందుని ఆశీస్సులను అందించండి అంటూ అమ్మ గాయత్రి, నాన్న సురేష్, కుటుంబ సభ్యులు నెల్లూరు నుండి వ్రాస్తున్నారు. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, గోవిందుని దివ్యాశిస్సులను అందిస్తున్నాం. ఈ రోజు పుట్టినరోజు జరుపుకుంటున్న మీ అందరికీ కలియుగ ప్రత్యక్ష దైవం శ్రీ గోవిందుని శుభాశీస్సులు కలగాలని కోరుకుంటూ నవో నవో భవతి జాయమానో నాన్ కేతుర్షషా మే చక్రే భాగం దేవేభ్యో విదధాశ్చాయం చ చంద్రమాశ్చరతి దీర్ఘమాయుః. మా బాబు దేవాంశ్ కు పుట్టినరోజు శుభాకాంక్షలను, ఏడుకొండల స్వామివారి దివ్యాశిస్సులను అందించమంటూ అమ్మ శిరీష, నాన్న నవీన్ కృష్ణ కాకినాడ నుండి కోరుతున్నారు. జన్మదిన శుభాకాంక్షలను, బ్రహ్మాండ నాయకుని ఆశీస్సులను మా మనముడు శ్రీ సుస్వరన్ కు అందించండి అంటూ అమ్మ శృతి, నాన్న హరికృష్ణ, కుటుంబ సభ్యులు నిర్మల్ జిల్లా నుండి కోరుతున్నారు. ఈరోజు మా అబ్బాయి గౌరీ శ్రీనాథ్ కు పుట్టినరోజు శుభాకాంక్షలను, వెంకన్న దివ్యాశిస్సులను అందించమంటూ అమ్మ అనిత, నాన్న చంద్రశేఖర్, కుటుంబ సభ్యులు వ్రాస్తున్నారు. ఈరోజు మా మనముడు దేవేష్ కు జన్మదిన శుభాకాంక్షలను, శ్రీనివాసుని ఆశీస్సులను అందించమంటూ తాతయ్య విశ్వనాథం, నానమ్మ లక్ష్మి, అమ్మ నాన్న, కుటుంబ సభ్యులు వ్రాస్తున్నారు. మా కుమారుడు శివకు పుట్టినరోజు శుభాకాంక్షలను, గోవిందుని ఆశీస్సులను అందించండి అంటూ అమ్మ లక్ష్మి, నాన్న హరి, కుటుంబ సభ్యులు కాకినాడ నుండి కోరుతున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీ అందరికి శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు కలియుగ ప్రత్యక్ష దైవం దివ్యాశిస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకుంటున్నటువంటి మీ అందరికీ వైకుంఠనాథుని దివ్యాశిస్సులను అందజేస్తూ శతం జీవశరదో వర్ధమాన ఇత్యభినిగమో భవతి శతమితి శతం దీర్ఘమాయుః మరుతయేనా వర్ధయంతి శతమేనమేవ శతాత్మానం భవతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీర్ఘమాయుః. చూసారుగా, ఇదే విధంగా శ్రీ స్వామివారి అమ్మవారి ఆశీస్సులను మీరు పొందాలనుకుంటున్నారా? అయితే వెంటనే మీ పేరు, శుభ సందర్భం పేర్కొంటూ సంప్రదాయ దుస్తులు ధరించిన కార్డు సైజ్ కలర్ ఫోటోను మీ చిరునామాతో సహా వ్రాసి 15 రోజులు ముందుగా మాకు పంపండి. శ్రీ వెంకటేశ్వర భక్తి ఛానల్ శతమానంభవతి కార్యక్రమం ద్వారా శ్రీ స్వామివారి అమ్మవారి ఆశీస్సులను మీకు అందజేస్తాం. మీ వివరాలను పంపించవలసిన మా చిరునామా శతమానంభవతి, శ్రీ వెంకటేశ్వర భక్తి ఛానల్, అలిపిరి, తిరుపతి 517507.